미라클 피자. 왔는가? 이제 정말 마지막 한 번만 남았네. 조금만 더 힘을 내주고 불천 드론 버스터. 흐름을 거스를 순 없는 법. 이 기운이 모든 걸 뒤틀고 있네. 모든 마력을 쏟아내서라. 난 이곳을 지켜내겠다. 고작 이 정도 시련. 넘어설 수 없다면 무엇도 구할 수 없을 테니. 기운이 요동치고 있다. 흐름을 거스를 순 없는 법. 카운터. 존재만으로도 고통입니다. 그들의 의미를 알아주길 바랍니다. 수많은 의문 속에서 본질을 놓쳐선 안 된다. 곧 꿰뚫어보길 바랍니다. 그 안에 담긴 비극을 말일세. 자네는 준비가 끝난 것 같군. 소멸하지 못한 존재가 느껴진다. 심각한 고통도 전해진다. 이 세상을 지어주니 시공의 흐름을 원래대로 돌려놓겠네. 무량과도 같은 영겁의 세월. 찰나보다 짧게 느껴질 것이네. 마침 휴라야는 그 순간이 아니야. 수많은 첫 시작일지.
처음으로 돌아가리라. 이 숲의 이기 그 너머를 보아주게. 자. 흐름을 거스를 순 없는 것. 천공에서 빗발치는 유성우들을 보기. 너머의 존재가 너머의 존재. 그들로부터 이곳을 지켜내야 하니. 그들이 종말을 불러올 것이다. 최종 작전을 실행한다. 그렇지 못한다. 충전 완료. 지금의 흐름이 조정된다. 자! 이건 어떤가? 기운이 요동치고 있다. 오래전 마이어의 부탁으로 모두가 힘을 모았지. 백희와 중천, 그리고 천해청까지. 그 모든 것을 지키기 위해 말이야. 종말을 막아야만 했어. 마지막까지 방심하지 말게. 부지런히 움직여야 할 것이네. 자, 받아보시게. 이 공간을 빌어 힘을 쏟아내겠네. 정신을 집중하게나. 보이는 것만을 믿어선 안 되네. 모든 감각을 열어놓고 주변을 흔들리지 말고. 덕분에 한결 나아졌고. 그들은 다른 방법이 필요했지. 소멸하지 못한 존재가 느껴지니 이곳쯤에 지금 시공의 흐름을
원래대로 돌려놓겠네. 무량과도 같은 영겁의 세월. 찰나보다 짧게 느껴질 것이네. 마침표라는 그 순간이야말로 수많은 첫 시작일지. Final sequence password. 불차지 캐논 버스터. 처음으로 보라까지다. 종말을 막아야만 했어. 요동치고 있다. 존재만으로 고통이 있네. 기다려, 헛되지 않아. Basta.